잠깐만. 이게 지금 우리가 1시간 반을 줄을 서야 될 것 같은데 네. 그 오빠한테 전화 한번 할게요. 아주 이 오빠가 문제가 있는 오빠예요, 지금. 보여? 보이냐고? 뒤에 지옥의 불구덩이가. 봤어? 많이 줄 안 선다며. 내가 들어보니까 1시간 반에서 2시간은 줄을 서야지 입장이 가능하대. 2시간이요? 2시간을 주셨다고요? 오빠 그런 얘기는 없었잖아. 그러니까 이제 너한테 한번 실험을 해본 거지. 너가 한번 가서 실제로 줄을 한번 서봐랄까. 1시간 반에서 2시간이 맞는지. 아니 우리가 무슨 스펀지 실험맨도 아니고. 일찍 서둘렀어야지 나네야. 되게 좋아하네. 근데 맛은 있어 없어? 태어나서 이런 닭을 먹어본 적이 없어. 아 그래? 진짜 이런 닭을 먹어본 적이 없어. 너무 맛있어. 긴 기다림을 마다하지 않는 이유. 늘 맛보던 통닭이 아닌 색다른 닭 요리이기 때문인데요. 그냥 일반 전기구이 통닭하고 다르게 색깔이 좀 에메랄드 식으로 뺏긴 것 같아. 기존 장작구이 통닭의 색다른 변신. 이것만의 조리법으로 개성 강한 비주얼과 맛을 선사하는데요. 과연 줄 설 만한 가치가 있는 걸까요? 알겠어. 또 추천할 거 있어요? 이거 다 안 먹어도 딱 하나 먹어야 될 거 있거든요. 진짜로 이거는 꼭 먹고 나와야 되는 거? 어떤 거요? 컵라면을 줘요. 컵라면? 컵라면? 나는 그 컵라면 때문에 이 집을 가. 컵라면 때문에? 전에 내 와이프랑 거기 같이 한 번 더 갔어요. 오, 진짜? 찐이네. 찐이네 그러면. 너무 궁금한데? 오빠 말대로 우리가 지금 1시간 반을 줄 서게 생겼어. 합격이 된다면 30분만 더 부탁드리겠습니다. 알겠어요. 닥쳐. 닭집이니까요. 들어가요. 네. 감사합니다. 감사합니다. 근데 도대체 우리는 언제 들어갈 수 있는 거야? 우리 아까 팅팅인 것 같아요. 끊겼어. 큰일이다. 이제 뭐 술을 드시다 보니까 언제 드시면 좋아요. 어질어질해지네, 이게. 그러면 앞에 와봐. 삐님인가 보다. 비서? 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 식사. 아유, 예, 스님. 아유, 씨. 여기서 또 뵙네. 아이고, 선배님. 아이고, 씨. 아유, 예. 와 진짜 크시다. 어디서 나오셨어요? 아니 우리 회사 직원들 회식하고 아유, 안녕하세요. 예. 저희도 지금 줄 서서 먹고 있는데 지금 1시간째 기다리고 있거든요. 네. 선배님 여기 드셔보셨어요? 난 못 먹었어요. 아, 진짜요? 워낙 미식가시니까 여기 혹시 드셔보신 적이 있나 해가지고. 아니 나중에 한번 가봐야죠. 네. 예비 리스트에 있어요, 지금? 있어. 아, 진짜요? 어떻게 알고 여기까지 오셨어요? 아니, 이쪽 남명동에서 유명하고 새로 생긴 데가 얼마 안 됐는데 줄 선다고 그래가지고. 언제 한번 식사? 그럼요. 아유, 감사합니다. 네, 역시 미식가. 잘하고 왔어? 네. 여기 같이 오지. 그래서 지금 식사를 하셨어요? 식사를 하셨고 내가 이제 물어봤어요. 여기를 드셔보신 적이 있냐. 예비 리스트에 이 집이 있답니다. 그래서 빈님이 우리 줄 서는 식당 보시고 이제 여기 오시겠네. 그렇지. 그러겠네. 확인해 보시고. 우리가 또 막중하네 임무가 또. 그럼요. 누군가의 시간을 또 줄여드려야 되기 때문에. 바쁘시니까. 확실히 핫한 곳은 핫한 사람들이 알아봐. 그죠. 오시죠. 진짜. 냄새는 계속 나고. 장작 냄새 진짜. 무슨 놀러 온 것 같네. 어머. 비주얼 뭐야? 이거는 주문하신 게 동양 통닭이고요. 와.
동양의 소스를 가미해 완전히 다른 풍미의 닭 요리로 재탄생한 동양닭. 맛의 신세계를 열어준 화제의 메뉴입니다. 이곳 통닭은 굽는 방식에서 차별화를 뒀는데요. 참나무, 숯, 훈연칩을 섞어 구워 복합적인 장작향이 입혀지도록 했습니다. 그리고 기름기는 빼고 불향을 더한 달걀, 마라 소스 맛이 나는 칠리 오일 소스와 마늘칩까지 뿌려주면 어디서도 맛본 적 없는 마성의 매력을 가진 동양닭이 완성됩니다. 같은데. 우와! 쎄! 세요? 쎄! 뭔가 산미가 확 들어왔어요. 약간 깐풍기 느낌도 나고요. 깐풍기와 유린기 그 네. 고를 막 깐풍기라고 하기엔 또 산미가 있고. 오, 마늘 후레이크에다가 이게 지금 이게 고추가 말고추 아니에요? 고추 말고추? 고추에 양고추 너무 좋아. 제가 한번 해체를 살짝 해볼까요? 무슨 파예요? 혹시 부위 지금 부위 얘기한 무슨 거예요? 파예요? 하나 둘 셋 날개. 다리? 날개. 아, 날개? 날개. 어머, 다리 다내 거야? 네, 어머, 너무 잘 맞아, 우리. 우리 천재 이런 인연 없어. 나 진짜 거짓말 안 하고 소름 끼쳤어요. 우리 안 싸워도 돼. 뭐야? 미쳤어. 후두두 떨어지는 후두두. 어머머머. 밥은 밥인데 안에 뭐가 진짜 양념밥이 들어있네. 약간. 진짜 양념은 했네 밥에. 이게 지금 밤인 거예요? 가운데는 이게? 마늘. 아, 마늘. 가슴살이 먼저 잡히니까. 아예 저 주세요. 우와, 너무 좋네요. 닭가슴살 다 드세요. 나 닭가슴살 이렇게 다 줘도 돼요? 다 드세요, 다 드세요, 다 드세요. 날개. 이거 먹고 배부르겠어야지. 뭐 이거는 저 다 먹도록 하겠습니다. 어우, 너무 이래도 되나? 이래도 되나? 아니 나는 다리를 별로 안 좋아해. 이래도 되나? 이래도 돼요, 정말? 너무 행복해. 감사해요. 진짜 이런 우와 껍질 봐. 껍질 왜 이렇게 바삭해? 오묘해요? 처음 먹어보는 맛일 것 같아. 먹어봐야 돼. 비교할 수가 없어. 저 껍질 봐봐요. 껍질 들어가는 거. 어머 마지막 소리. 먹어본 적 있어요? 이게 무슨 맛이지? 무슨 조합이지? 분명한 건 약간 마라 향이 나요. 딱. 완전 이거 마라야는 아니야. 왜 마라에 약간 알싸한 맛 있잖아요. 그게 입에서 계속 남긴 남네요. 와, 이건 이거 표현해드려야 되는데 어떡하지 이거? 이거 마라가 분명히 있는데 강하진 않고 태국 스타일의 매운 약간 그런 고추 맛이 나면서 한국의 약간 고추기름 맛도 살짝 나고. 그래서 동양닭이구나. 한국식도 아니고 중국식도 아니고 홍콩식도 아니고 뭔가 되게 기법적이에요, 맛이. 와, 이거 중독성 진짜 쩌는 맛이다, 이거. 강렬하죠? 진짜 강렬하다. 우와 진짜 특이하다. 진짜 특이해. 우와. 마늘 후레이크는 먹어야 돼. 나 너무 좋아하는 진짜 특이하다. 아까 밥도 먹어볼래요. 오, 찹쌀. 근데 되게 진해 보이는데 뭔가 많이 섞여 있는데요? 이게 약간 느낌이 뭐냐면은 제가 예전에 홍콩 야시장을 갔는데 볶음밥 느낌인데 양념을 한 밥을 쪘어. 그걸 홍콩 야시장에 팔아요. 맞아요. 어때?
처음 먹어보는 맛이에요. 근데 어디서 많이 먹어본 맛이긴 한데 또? 여기 보니까 버섯도 들어간 것 같은데? 아까 고기 진짜 고기가 들어갔어요. 약간 고기가 살짝 씹히고. 이거 지금 이거 초리조인가? 초리죠? 와, 여기는 되게 생각하게 만드네. 와, 여기는 되게 생각하게 만드네. 약간 요리가. 맞죠? 햄 맞네요. 소리도 맞네. 찹쌀로 만든 리조또. 자극적이면서 아주 그냥 볶음밥 같기도 하고 이게. 근데 안에 버섯이랑 초리조가 들어가서 너무 복합적인 맛이 나요. 근데 밥만 따로 추가 안 돼요? 진짜 맛있다 봐. 버섯 향 왜 이렇게 좋아요? 이곳 장작구이 통닭 맛의 활용 점정은 닭 뱃속에 들어가는 영양밥인데요. 적당한 찰기를 위해 쌀과 찹쌀을 섞고 국간장으로 간을 맞춘 뒤 표고버섯과 돼지고기, 소시지의 일종인 초리조, 마늘 등을 넣어 40분간 압력밥솥에 쪄줍니다. 이렇게 만들어진 특제밥은 장작에 구워지면서 닭기름까지 머금게 돼 식감은 더 촉촉하고 고소함은 배가 되는데요. 이것이 손님들 줄 세우는 비결 중 하나입니다. 이게 뭐야? 이 서양 통닭이고요. 기존 장작구이 통닭을 서양식으로 재해석한 이곳의 시그니처 메뉴 서양닭. 독특한 비주얼과 신선한 맛으로 손님들의 눈과 입을 사로잡았는데요. 이 집의 진정한 묘미는 특별한 소스. 바질, 고수, 각종 양념을 넣고 만든 페스토와 발사믹 식초를 통닭 위에 잘 베이도록 뿌려준 뒤 베이컨 후레이크로 마무리해줍니다. 허브 풍미에 장작구이의 향까지 더해져 특별한 맛을 내는 서양닭. 하루 15마리 한정 메뉴입니다. 자, 베이컨을 건베이컨이네요, 약간. 네, 후라이드처럼 튀었어요. 와우. 일단 가슴살. 오, 뜨거워라. 아유 뜨거워, 진짜 뜨거워. 뜨거워라. 오, 뜨거워라. 와, 근데 바질이 굉장히 많이 들어있는데요? 아니 여기로 띄워주세요. 왜냐면 이 친구 먹을 게 하나도 없어요. 그러니까 이제 여기까지 내 준다. 여기까지 준다. 아유, 감사합니다. 아, 네. 어우, 가슴살 진짜 많네요. 저는 다리. 뭐 이렇게. 뭐야 이게? 소스가 완전 오일리한데 바질 스파게티 약간 이런 느낌 나요. 이 밑에 소스에 같이 찍어보세요. 고기 너무 부드럽다. 발사믹인데 잘 어울리네요. 진짜 특이하다. 진짜 특이하다. 아, 진짜 똑똑하시다. 아, 이거 좀 설명 좀 해주고 싶다. 이거 어떻게 설명해야 될까? 셰프 선생님 이거 어떻게 설명해야 될까? 바질 페스토인데 약간 이게 익어가지고 바질 페스토가 향만 너무 풍미가 좋은 거야. 그 소스 있잖아요. 발사믹 소스처럼 약간 산미가 좀 산미가 있어. 아까 그 동양닭보다는 훨씬 담백하긴 해요. 근데 지금 중간중간 씹히는 이 베이컨 프레이크가 굉장히 큰 역할을 또 하네. 베이컨 프라이스 안 먹었어. 아, 베이컨 진짜 맛있는데? 여기다가 스파게티 약간 면 삶아가지고 이 소스 약간 이렇게 해서 먹어도 될 것 같아요. 여기다가 마늘 잠깐 넣어가지고. 이거 야, 나만 그런가? 왜? 이게 약간 뭐냐면은 껍질이에요? 프리타타 같아. 이거 먹어봐. 이거 먹어. 껍질이 아니라니까? 내가 안에 뭐 채웠어요. 뭔가 되게 계란찜처럼 푹신한데 여기에 좀 갖은 야채들이 들어있어. 서양 닭이 주는 고급진 맛의 비법. 닭가슴살과 껍질 사이에 숨겨진 특제 무스입니다. 곱게 간 닭가슴살과 시금치, 버섯 등을 볶아 만든 속재료를 껍질 안쪽에 넣어줍니다.
그리고 1시간 동안 구워내면 바삭한 껍질과 감칠맛 나는 닭가슴살 무스의 조화로 한층 더 업그레이드된 맛을 즐길 수 있습니다. 여기 되게 고급 식당에서 먹어볼 법한 그런 맛을 되게 캐주얼하게 먹는 그런 기분이 들어요. 맞아요. 격식 차리지 않고 그러네. 편안하게 먹는 느낌. 몇 분 남았어요? 우리 하나 안 어, 먹었는데? 맞아. 어머 그럴 때가 아니야 지금. 그치, 음식이 안 나와? 14분 남았어. 국물 먹어야 되는데. 피시 소스. 피시 소스? 피시 소스. 치시 소스 나 너무 좋아. 뭐야 이거? 어? 뭐야? 특이하게 주시네. 이거 너무 이쁜 세팅해 주셨다. 귀엽다 너무. 그냥 유장인데? 잠깐만 뭐야? 잠깐만. 이거 얼마? 궁금하네. 얼마? 5천? 냉정하게 평가를 해보도록 하겠습니다. 우리가 흔히 아는 컵라면과 어떻게 다를까요? 기존 스프와 면에 똠양꿍 소스, 레몬그라스, 닭고기를 넣은 뒤 뜨거운 물을 부어 익힙니다. 거기에 고수를 올려주면 동양 느낌 물씬 나는 새로운 면 요리가 만들어집니다. 과연 그 맛은 어떨까요? 똠양꿍 냄새야. 똠양꿍 냄새야. 진짜? 갑자기 그러네? 돌아왔어요. 깜짝이야. 진짜 똠양꿍 냄새 나요? 근데 또 X당 냄새 나요. 여기 새우랑 와. 뭐야 이거? 아니 뭔데? 아니 뭔데? 빨리 먹어봐요. 아니 라면 맛은 베이스인데 완전 똠양꿍 맛이에요. 근데 또명인데 해장이랑 섞이니까 약간 새우 라면 알아요? 새우랑 새우 라면 맞나요? 약간 해장인데요? 해장용인데? 그대가 돌아서면 두 눈이 마주칠까 심장이 바운스 바운스 두근데 닭을 넣으셨잖아요. 네. 씹는 맛도 주셨어요 지금. 닭살 찢어가지고 또. 닭살을 찢는다는 건 엄마의 마음이에요. 진짜로. 이게 바다의 맛이 쫙 올라오면서 이게 또 듣고 있는 거죠. 네네네. 근데 그 여기에 그 닭육수까지 그냥 닭향이 쫙 올라오니까 이 인스턴트의 맛이 아닌 고급스러운 맛이 쫙 올라오고. 근데 시간 없어요, 시간. 네. 너무 좋아지는데요? 원래 입가심을 장을 하시니까. 아니 저 처음에는 이거 말했을 때 진짜 막 분노했었잖아요. 뭐 이거를 컵라면 5,000원? 사 먹을 수 있어. 전 또 사 먹으러 올 거예요. 여기 오면 먹어야 돼. 제가 이제 11시가 다 돼가지고 네네. 아쉽지만 정리를 한번 해주셔야 돼요. 아, 네. 금방 먹으러 호로록 먹도록 하겠습니다. 이 라면이 원래 매운 라면이 아니잖아요. 매워져. 그렇지. 얼얼하네. 엄청 얼얼해요. 아니 가족오락관 석탄 퀴즈도 아니고 이렇게 할 거야 진짜? I buy you a drink 6 in the morning I take you back to my crib I'll teach you things, baby, teach you things Show you every move and make you reach for the things I'll teach you things, baby, teach you things in the morning Now it's 8 in the morning Cause I got what I want and I got what I need I'll teach you things, baby, teach you things Show you 그런 거 좀 맛있긴 해요. 우리 두 팀을 남았어요. 갈라고요? 샷다 내린대요? 다치게 생겼네. 와, 근데 다 먹고 싶다, 진짜 이거. 자, 59분. 빵 어디 갔어? 네, 빵 어디 갔어? 아, 퇴근합시다 우리. 잘 먹었습니다. 아우, 우리 뒤에 또 일할 게 있는데 말을 못하고 가네.